السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله الذي وفقنا للقيام والصيام، ونسأله سبحانه أن يدخلنا الجنة من باب الريان. وأشهد أن لا إله إلا الله وحده لا شريك له، الواحد القهار، العزيز الغفار، يخلق ما يشاء ويختار، فله الحمد أولا وآخرا، وله الشكر باطنا وظاهرا. وأشهد أن سيدنا محمدا عبد الله ورسوله. اللهم صل وسلم وبارك على سيدنا محمد وعلى آله وأصحابه والتابعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فيا عباد الله، أوصيكم ونفسي بتقوى الله عز وجل. قال تعالى: واتقوا الله واعلموا أن الله بما تعملون بصير. ރަމަޟާން މަހުގަ އަޅަމެންނަށް ރޯދަ ހިފުމަށާ، ރޭ އަޅުކަން ކުރުމަށް ތައުފީޤު ދެއްވި ގަދަ ކީރިތިވަންތަ މާތް ﷲ އަށް ޙަމްދާ ސަނާ ދަންނަވަން. ރައްޔާނޭ ކިޔުނު ދޮރުކޮޅުން ސުވަރުގެ ވައްދަވާ މީހުންގެ ތެރެއިން އަޅަމެން ލެއްވުން އެދި އެކަލާނގެ ޙަޟްރަތުގަ ދަންނަވަން. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށާ، އެކަލާނގެ ޝަރީކަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. މާތް ﷲ އީ ހުރިހާ އެއްޗެއް ހެއްދެވި އެއްކައުވަންތަ ރަސްކަލާނގެ. އެކަލާނގެ ސިއްރާ ފާޅުގަ ޝުކުރު ދަންނަވަން. އަޅަމެންގެ ސާހިބާ މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކު މުޙައްމަދުގެފާނުގެ މައްޗަށާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އެއަށްފަހު ދަންނާށޭ، ތިޔަބައިމީހުން މާތް ﷲ އަށް ތަޤްވާވެރިވޭ. ހަމަކަށަވަރުން ﷲއީ ތިޔަބައިމީހުން ކުރާ ކަންތައް މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ ކަން ދަންނާށޭ. މާތް ﷲ ވަޙީ ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނާގާވޭ. އަދި ތިޔަބައިމީހުން ﷲއަށް ތަޤްވާވެރިވާށޭ. އަދި ހަމަކަށަވަރުން ﷲއީ ތިޔަބައިމީހުން ކުރާ ކަންތައް މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެކަން ތިޔަބައިމީހުން ދަންނާށޭ. އެންމެހާ ރޯދަވެރިންނޭ! އިއްޔެ އެންމެހާ މުސްލިމުން ރަމަޟާން މަހާ އިސްތިޤުބާލުކޮށް އެ މަހަށް މަރްޙަބާކީ. މިއަދު އެންމެހާ މުސްލިމުން މިވަނީ އެ މަހަށް އަލްވަދާޢު ކިޔުމަށް ތައްޔާރުވެފަ. މަސްތަކާ ދުވަސްތައް މިގޮތަށް ދައުރުކުރައްވާ ރަސްކަލާނގެ ހުސް ޠާހިރުވަންތަކަމާއި، ކާމިޔާބު ލިބިގެންވާ މީހަކީ މާތް ﷲއަށް ކިޔަމަން ގަތުމުގާ އެމީހެއްގެ ވަގުތުތައް ހޭދަކުރި މީހާ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވޭ. كل الناس يغدو فبائع نفسه فمعتقها أو موبقها. ކޮންމެ މީހަކުވެސް މަސައްކަތް ކުރެތޭ. އޭގެ ތެރެއިން ބައެއް މީހުން އެމީހުންގެ ނަފްސު ﷲއަށް ކިޔަމަން ގަތުމުގާ ވިއްކާލާގެން، އެމީހުންގެ ނަފްސުތައް ﷲގެ ޢަޛާބުން މިނިވަން ކުރެތޭ. އަނެއްބަޔަކު އެމީހުންގެ ނަފްސުތައް ޝައިޠާނާޔަށާ ހަވާ ނަފްސަށް ވިއްކާލާގެން، އެމީހުންގެ ނަފްސުތައް ހަލާކުގެ ތެރެއިން އެއްލާލަތޭ. މުސްލިމް އަޚުންނޭ! ތިޔަބައިމީހުންނަށް މާތް ﷲގެ ޙަޟްރަތުގާ ޤަބޫލު ކުރައްވާނޭ ޝަފާޢަތެއް ލިބިގެންވޭ. ތިޔަބައިމީހުންނަށް އެއްވެސް ޙައްދެއް ނެތް ދެއްވުންތަކެއް ލިބިގެންވޭ. ތިޔަބައިމީހުންގެ އަޑުތައް ވަނީ ޤުރުއާނުން ޒީނަތްތެރިކޮށްފަ. އެ ރޯދަޔާ އެ ޤުރުއާން ﷲގެ ދަރުބާރަށް ގޮސް ތިޔަބައިމީހުންނަށް ޝަފާޢަތްތެރިވާނެ. އަދި މާތް ﷲ އެ ޝަފާޢަތް ޤަބޫލު ކުރައްވާނެ. ކީރިތި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވޭ. الصيام والقرآن يشفعان للعبد يوم القيامة. يقول الصيام: أي رب إني منعته الطعام والشهوات بالنهار فشفعني فيه. يقول القرآن: رب منعته النوم بالليل فشفعني فيه، فيشفعان. ރޯދަޔާ ޤުރުއާން އަޅާޔަށް ޤިޔާމަތްދުވަހު ޝަފާޢަތްތެރިވާނެ. ރޯދަ ދަންނަވާނެތެ، މިއަޅާގެ ވެރިރަސްކަލާކޮ، މިއަޅާ އޭނާޔަށް ދުވާލު ކާބޯތަކެއްޗާ ޝަހުވަތްތައް މަނާކުރީމޭ. ފަހެ މިއަޅާއަށްޓަކާ އޭނާޔަށް ޝަފާޢަތް ލައްވާންދޭވި. ޤުރުއާން ދަންނަވާނެތެ، މިއަޅާގެ ވެރިރަސްކަލާކޮ، މިއަޅާ އޭނާ ރޭގަނޑުގެ ނިދިން މަޙްރޫމް ކުރީމޭ. ފަހެ މިއަޅާއަށްޓަކާ އޭނާޔަށް ޝަފާޢަތް ލައްވާންދޭވި. ފަހެ އެހިނދު ﷲ އެ ދެ ފަރާތުގެ ޝަފާޢަތް ޤަބޫލު ކުރައްވާނެތެ. މުސްލިމް އަޚުންނޭ! ރަމަޟާން މަހުގާ އަހަރުމެން ހިފި ރޯދަ ފުރިހަމަކޮށްދެއްވުމަށްޓަކާ އަހަރުމެންގެ މައްޗަށް ފިޠުރު ޒަކާތް ޝަރުޢު ކުރައްވާފާވޭ. އެއީ އަހަރެމެން ހިފި ރޯދާގާވާ އުނި ކަންތައްތައް ފިލުއްވާ ދެއްވުމަށްޓަކާ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވޭ. زكاة الفطر طهرة للصائم من اللغو والرفث وطعمة للمساكين. ފިޠުރު ޒަކާތަކީ ހަޑި ހުތުރު ޢަމަލުތަކުންނާ އެފަދަ ބަސްތަކުން ރޯދަވެރިޔާ ޠާހިރު ކޮށްދޭ އެއްޗެއް. އަދި އެއީ މިސްކީނުންނަށް ދެވޭ ކެއުމެއް. ރޯދަވެރިންނޭ! މާތް ﷲ މުސްލިމުންގެ މައްޗަށް ފިޠުރު ޒަކާތް ފަރުޟު ކުރެއްވީ މަތިވެރި މާތް މަޤްޞަދަކަށްޓަކާ. އޭގެ ތެރޭގާ ފަޤީރުން ޢީދު ދުވަހު ފުދުންތެރި ބަޔަކަށް ހެދުމާ، އެމީހުންގެ އެ ދުވަހުގެ މުހުތާތައް ފުއްދާ ދިނުމާ، ޢީދުގެ އުފަލުގާ އެބައިމީހުން ބައިވެރިކުރުންވޭ. މުސްލިމް އަޚުންނޭ! ފިޠުރު ޒަކާތުގެ ސަބަބުން މުޖުތަމަޢުގެ އަފްރާދުންގެ މެދުގާ ލޯތްބާ، ކުލުނާ، އެކުވެރިކަން ޤާއިމްވެގެން ދާނެ. ޢީދުގެ އުފަލުގާ އެންމެންނަށް ބައިވެރިވުމުގެ ފުރުޞަތު ލިބިގެން ދާނެ. ހުރިހާ އެންމެންނަށް ޢީދު އުފާވެރި މުނާސަބަތަކަށް ވާނެ. ކީރިތި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ސިފަކުރައްވާ ފަދަ އެއްބަނޑު އެއްބަފާ މުޖުތަމަޢަކަށް އިސްލާމީ މުޖުތަމަޢު ވާނީ އުފަލާ ހިތާމައިގާ މުޖުތަމަޢުގެ އެންމެން ބައިވެރިވެގެން. ކީރިތި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވޭ. المؤمن للمؤمن كالبنيان يشد بعضه بعضا. އެއް މުއުމިނަކީ އަނެއް މުއުމިނަކަށްޓަކާ ބިނާއެއް ފަދަ މީހެކޭ. މުއުމިނުންގެ އެއްބައެއްގެ ސަބަބުން އަނެއް ބަޔަކަށް ގަދަކަން ލިބޭ. އިސްލާމީ މުޖުތަމަޢުގެ އަފްރާދުން އެއްބަޔަކު އަނެއްބަޔަކަށް އަޅާލަންވީ ގޮތުގެ ރީތި ތަސްވީރެއް ކުރައްސަވާ ދެއްވަމުން ލޮބުވެތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ. مثل المؤمنين في توادهم وتراحمهم وتعاطفهم مثل الجسد إذا اشتكى منه عضو تداعى له سائر الجسد بالسهر والحمى. އެއްބަޔަކު އަނެއްބަޔަކު ދެކެ ލޯބިވުމާ، އަޅާލުމާ، އެއްބަޔަކު އަނެއްބަޔަކަށް އޯގާވެރިވުމުގަ މުއުމިނުންގެ މިސާލަކީ އެއް ހަށިގަނޑެއްގައިވާ ގުނަވަންތަކެއްގެ މިސާލެއް. އެއިން ގުނަވަނެއް ބަލިވެއްޖެނަމަ، އެހެން ގުނަވަންތައް ހޭލާ ހުރުމާ، ހުން އައުމުގަ އެ ގުނަވަންތަކަށް އިޖާބަ ދޭނެތެ. މުސްލިމް އަޚުންނޭ! މީގެ އިތުރަށް ފިތުރު ޒަކާތަކީ އަތްމަތި ދަތި ޙާލުގައިވެސް ހޭދަކުރުމަށް މުސްލިމުންނަށް ދެވޭ ތަމްރީނެއް. މުސްލިމުންގެ އަތްތައް އަބަދުވެސް ވާން ޖެހޭނީ ހޭދަކުރާ އަތްތަކަކަށް. މި ޒަކާތުގެ ސަބަބުން އަހަރު ތެރޭގަ އެންމެ ދުވަހަކު ނަމަވެސް ހޭދަކުރި މީހަކަށް ވުމުގެ އުފާ ކޮންމެ މުސްލިމަކަށް ޙާޞިލް ވެގެން ދާނެ. މުސްލިމް އަޚުންނޭ! ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިތުރު ޒަކާތް ޝަރުޢު ކުރެއްވީ ހިޖުރައިން ދެވަނަ އަހަރުގެ ޝަޢުބާން މަހުގަ. އެއީ ރޯދަ ފަރްޟު ކުރެއްވި އަހަރު. އަދި އޭރު މުދަލު ޒަކާތް ފަރްޟެއް ނުކުރައްވާ. މާތް ﷲ ރުއްސުންލެއްވި އިބްނު ޢުމަރުގެ އަރިހުން ރިވާވެގެންވޭ. أن رسول الله صلى الله عليه وسلم فرض زكاة الفطر من رمضان على الناس صاعا من تمر أو صاعا من شعير على كل حر أو عبد ذكر أو أنثى من المسلمين. ސަލާމާ ޞަލަވާތްލެއްވި ރަސޫލާ، މުސްލިމުންގެ ތެރޭގަ ހިމެނޭ ކޮންމެ މިނިވަން އަންހެނަކާ ފިރިހެނެއްގެ މައްޗަށާ، ކޮންމެ އަޅު ފިރިހެނަކާ އަންހެނެއްގެ މައްޗަށް ފިތުރު ޒަކާތް ކަދުރުގެ ޞާޢެއްގެ މިންވަރުން ނުވަތަ ހިމަ ގޮދަނުގެ ޞާޢެއްގެ މިންވަރުން ފަރްޟު ކުރެއްވިއޭ. މި ޙަދީޘުން އެނގޭ ގޮތުގަ ފިތުރު ޒަކާތަށް ނެރެން ޖެހޭނީ ޞާޢެއްގެ މިންވަރު. އެއީ ގާތްގަނޑަކަށް 2.4 ކިލޯގްރާމް. މިކަމުގަ އިސްލާމީ ދުނިޔޭގެ ހުރިހާ ޤައުމެއްގަވެސް އަދި ދުނިޔޭގެ ހުރިހާ އިސްލާމީ ޖަމާޢަތްތަކުން ވެސް މިއަދު ޢަމަލުކުރާ މައިގަނޑު އުޞޫލަކީ، 2.4 ކިލޯގްރާމްގެ އަގަށްވާ ފައިސާ ފިތުރު ޒަކާތު ގޮތުގަ ނެރުން. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ފިތުރު ޒަކާތަކީ ތިމާޔާ ތިމާ ޚަރަދުދީ ބަލަހައްޓަން ޖެހިފައިވާ މީހުންނަށް ޢީދު ދުވަހާ ޢީދު ވިލޭރެއަށް ބޭނުންވާ ކާބޯތަކެތި ހުރެ އިތުރުވެއްޖެ ނަމަ ދޭން ޖެހޭ އެއްޗެއް. ރަމަޟާން މަހުގެ އެންމެ ފަހު ދުވަހު އިރު އޮއްސުމުގެ ކުރިން މަރުވި މީހާޔާ ޢީދު ވިލޭރޭ އުފަންވި ކުއްޖާގެ މަތިން ފިތުރު ޒަކާތް ދޭކަށް ނުޖެހޭނެ. ކުޑަކުދިން ބާލިޣު ވަންދެން، އަދި އަންހެންކުދިން ބާލިޣުވިޔަސް، މީހަކާ އިންނަންދެން އެކުދިންނަށްޓަކާ ޒަކާތް ދެއްކުން ބައްޕަގެ މައްޗަށް ވާޖިބުވާނެ. ޖުމްހޫރު ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ، ފިތުރު ޒަކާތް ވާޖިބުވެފައިވާ މީހަކު އެ އަދާ ކުރުމުގެ ކުރިން މަރުވެއްޖެ ނަމަ، އޭނާގެ ތަރިކައިން އެ އަދާ ކުރަން ޖެހޭނެ. ރަމަޟާން މަހަށް ހަނދު ބެލުމުން ފިތުރު ޒަކާތް ނެރެވިދާނެ. އެކަމަކު، ޢީދު ނަމާދަށްވުރެ ފިތުރު ޒަކާތް ނެރުން ލަސްކޮށްގެން ނުވާނެ. ޢީދު ނަމާދަށްވުރެ ފަސްކޮށްފި ނަމަ، އެ ވާނީ ޞަދަޤާތަކަށް. މުސްލިމް އަޚުންނޭ! ފިތުރު ޒަކާތެއް ނެރުން ވާޖިބުވެގެން ވަނީ އޮއްޓަރު ހުރި ގޮވާމުގެ ތެރެއިން އެ ރަށެއްގަ އެ އަހަރަކު އާދަކޮށް ކާން ގެންގުޅުނު އެއްޗަކުން. މިތަކެތި އަގުކޮށް އޭގެ އަގަށްވާ ފައިސާ ޒަކާތަށް ނެރެވިދާނެ. މި ޒަމާނުގެ ގިނަ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ، މިއަދު ފަޤީރުންނަށް ފައިދާ ބޮޑީ ފައިސާއިން ޒަކާތް ދެއްކުމުން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނީ ރަމަޟާން މަހުގެ ދުވަސްތަކާ ރޭތަކުގަ އަޅުކަންކޮށް، ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ ޘަވާބާ ދަރުމަ ލިބިގަތުމަށް އެދި ގަދައަޅާ މަސައްކަތްކުރާ ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي هذا وأستغفر الله لي ولكم فاستغفروه إنه هو الغفور الرحيم. الحمد لله، أحمده سبحانه على ما شرعه، وأشكره على نعمه، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا محمدا عبد الله ورسوله. اللهم صل وسلم على عبدك ورسولك محمد وعلى آله وأصحابه ومن تمسك بهديه إلى يوم الدين. أما بعد، فاتقوا الله عباد الله. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. މާތް ﷲ އަށް ޙަމްދުކޮށް ތަޢުރީފު ދަންނަވަން. އަދި އެ ކަލާނގެ އަޅަމެންނަށް ދެއްވި ނިޢުމަތަށްޓަކާ އެ ކަލާނގެ ޝުކުރު ކުރަން. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށާ، އެ ކަލާނގެ ޝަރީކަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. މުޙައްމަދުގެފާނީ އެ ކަލާނގެ އަޅާ ކަމަށާ، ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. އެކަލޭގެފާނަކީ އެކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެއަށް އެންމެ ތަޤްވާވެރި ސާހިބާ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މުޙައްމަދު ނަބީ ކަލޭގެފާނުގެ މައްޗަށާ، އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުންނާ، އެކަލޭގެފާނުގެ ރިސާލަތަށް ހެޔޮގޮތުގަ ތަބާވި އެންމެހާ ބަޔަކަށް ޞަލަވާތާ ސަލާމް ލައްވާނދޭ. އެއަށްފަހު ދަންނާށެ މުސްލިމް އަޚުންނޭ، ތިޔަބައިމީހުން މާތް ﷲ އަށް ބިރުވެތިވެ، ތަޤްވާވެރިވޭ. އެކަލާނގެ ވަޙީ ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނާގާވޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، އެ ކަލާނގެ ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގަ ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށެ. އަދި މުސްލިމުން ކަމުގަވާ ޙާލުގަ މެނުވީ ތިޔަބައިމީހުން މަރުނުވާ ހުށިކަމެއް. މުސްލިމް އަޚުންނޭ، ރަމަޟާން މަސް އަހަރެމެންނާ ވަކިވެ ދިޔުން ބައެއް މީހުން އެކަމާ އުފާކުރާނެތެ. އެއްބަޔަކު އުފާކުރަނީ ބޮޑު ބުރަޔަކުން މިންޖުވީތީ، ދުވާލު ނުކާ ނުބޮއެ ހުރުމުގެ އުނދަގުލުން ސަލާމަތްވީތީ. އަނެއްބަޔަކު އުފާކުރާނީ ރަމަޟާން މަހު ރޯދަ ހިފާ ޞާލިޙު ޢަމަލްތައް ގިނަ ކުރެވުނީތީ، ހިތް ޠާހިރުކޮށް ތަޤްވާވެރިކަން އިތުރު ކުރެވުނީތީ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެންގެވި ގޮތަށް، ރަމަޟާން މަހުގެ ރޭތައް އިޙްޔާކޮށް ދިރުވި މީހާގެ ކުށްފާފަތައް ފުއްސަވާ ދެއްވާނެތީ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވޭ. من قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. މާތް ﷲ އަށް އީމާންވެ، އެކަލާނގެ ވަޖްހުފުޅު އަދާގެން ރަމަޟާން މަސް އިޙްޔާކޮށް ދިރުވި މީހާގެ އިސްވެ ދިޔަހާ ފާފަތައް ފުއްސަވާ ދެއްވާނެތެ. ލޮބުވެތި މުސްލިމް އަޚުންނޭ، ރަމަޟާން މަސް ނިމުނު ކަމުގަ ވިޔަސް ރޯދަ ހިފުން ހުއްޓާނުލާ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނާގާވޭ. ރަމަޟާން މަހުގެ ރޯދަޔާ ވިދިގެން ޝައްވާލް މަހު ސުންނަތް ހަ ރޯދަ ހިފި މީހާ މުޅި އަހަރު ރޯދަ ހިފި ފަދައޭ. އެހެންކަމުން ޝައްވާލް މަހުގެ ހަ ރޯދަ ހިފުމަށް ސަމާލުކަން ދޭށެ. އެގޮތުން ހަ ރޯދަ ހިފުމުގަ ވިދި ވިދިގެން ހަ ރޯދަ ހިފިޔަސް، އަދި ވަކިވަކިން ހިފިޔަސް އެންމެ ރަނގަޅު. ޝައްވާލް މަސް ނިމުމުގެ ކުރިން ހަ ރޯދަ ހިފާފިނަމަ، މުޅި އަހަރު ރޯދަ ހިފިކަމުގެ ސަވާބު ޙާޞިލްވާނެ. މުސްލިމް އަޚުންނޭ، މާތް ﷲ ވަނީ އެ ކަލާނގެ ރަސޫލާގެ މައްޗަށް ޞަލަވާތް ލައްވާފަ. އަދި އެ ކަލާނގެ ރަސޫލާގެ މައްޗަށް ޞަލަވާތް ކިޔެވުމަށް އެ ކަލާނގެ ވަނީ އަޅަމެންނަށް އަންގަވާފަ. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ. إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن خلفائه الراشدين وعن أزواجه أمهات المؤمنين وعن سائر الصحابة أجمعين وعنا معهم برحمتك يا أرحم الراحمين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ މުސްލިމުން މަތިވެރި ކުރައްވާނދޭވި. އަޅަމެންނަށް ތަޤްވާވެރިކަމާ ޢިއްފަތްތެރިކަން ދެއްވާނދޭވި. އަޅަމެންގެ ހިތްތައް އެކުވެރި ކުރައްވާ، ރުޅިވެރިކަމާ ޢަދާވާތްތެރިކަން އަޅަމެންގެ ތެރެއިން ނެތި ކުރައްވާނދޭވި. އަޅަމެންނަކީ މުދަލުން ހެޔޮގޮތުގަ ހޭދަކުރާ ބަޔަކު ކަމުގަ ލައްވާނދޭވި. އަޅަމެންނަކީ މުޖުތަމަޢުން ފަޤީރުކަން ނައްތާލުމަށް މަސައްކަތްކުރާ ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. އަޅަމެންގެ މުދަލާ ތަނަވަސްކަމުގެ ސަބަބުން އަޅަމެން އަބާއްޖަވެރި ނުކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އެންމެހާ ރޯގާތަކާ ބަލި މަޑުކަމުން އަޅަމެންގެ ރާއްޖެ ރައްކާތެރި ކުރައްވާ، ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް އަޅަމެންނަށް މިންވަރު ކުރައްވާނދޭވެ. އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، ތިޔާގި ކަންމަތީ ލަހައްޓަވާނދޭވެ. ދުނިޔޭގެ ކަންކޮޅުތަކުގަ އަނިޔާ ލިބެމުންދާ އަޅަމެންގެ މުސްލިމް އަޚުންނާ އުޚްތުންނަށް ނަޞްރާ ކާމިޔާބު ދެއްވާނދޭވެ. އެއުރެންނަށް އަނިޔާކުރާ ޢަދުއްވުން ބަލިކުރައްވާ، ނިކަމެތި ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަ ރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފައިވާ މީހުންނާ ދިރިތިބި މީހުންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭވެ. ދުނިޔޭގަ ވެސް ހެޔޮކަން، އާޚިރަތުގަ ވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭވެ. عباد الله، اذكروا الله العظيم يذكركم، واشكروه على نعمه يزدكم، وأقم الصلاة، إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. ދެބޭފުޅުން ދޭތެރޭ ހުސްޖާގަ ނޯންނާނެ. ވީހާވެސް ކައިރި ކައިރިއަށް ޖެހިވަޑައިގެން ކޮންމެ ބޭފުޅަކުވެސް އަނެއް ބޭފުޅެއްގެ ފަޔާ ފައި އަދި ކޮނޑާ ކޮނޑު ޖެހޭނެހެން ވީހާވެސް ކައިރިއަށް ޖެހިވަޑައިގެން ތެދަށް ސަފުތައް ތަރުތީބު ކުރުމަށް ދަންނަވަން. މިސްކިތުން ބޭރުގަ ސަފު ހައްދަވާ ބޭފުޅުން ވެސް މިސްކިތުގެ ސަފުތަކާ ގުޅިގެން ދާނެ ފަދަ ގޮތަކަށް ރީތިކޮށް ތަރުތީބުކޮށް ސަފުތައް ހެއްދެވުމަށް ދަންނަވަން. ހިޔާގަނޑުގަނޑުގަ ވަކިން ސަފު ހެއްދެވުމުގެ ބަދަލުގަ ސަފުތައް ގުޅިގެން ދާނެ ގޮތަށް ތަރުތީބު ކުރުމަށް ދަންނަވަން. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. والتين والزيتون وطور سينين وهذا البلد الأمين. لقد خلقنا الإنسان في أحسن تقويم. ثم رددناه أسفل سافلين. إلا الذين آمنوا وعملوا الصالحات فلهم أجر غير ممنون. فما يكذبك بعد بالدين. أليس الله بأحكم الحاكمين. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. إنا أنزلناه في ليلة القدر. وما أدراك ما ليلة القدر. ليلة القدر خير من ألف شهر. تنزل الملائكة والروح فيها بإذن ربهم من كل أمر. سلام هي حتى مطلع الفجر. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.